장어 코스 요리로 술 한잔 했습니다. 장어덮밥이랑 회랑 문어랑 나가사키 짬뽕도 같이 나옵니다. 안키무라 그러죠. 아구 간이 나오는데 고소하니 죽입니다. 그리고 해삼 내장 나오는데 저는 멍게 이런 거 잘 먹는 편인데도 해삼 내장은 개그치 맛없습니다. 문어까지 먹으면 배가 많이 부르고 나가사키 짬뽕은 약간 돈코츠 라면 맛 같이 납니다. 마지막에 이래 달달한 것도 주는데 맛은 그저 그렇습니다. 이제 이사 갔으니까 여기서 장어덮밥 먹을 일은 없습니다.